Hi, I am Dr. Balraj Naidu, robotic joint replacement surgeon at Onus Robotic Hospitals, Hyderabad. Today we will discuss about one important thing about crackling sounds or grinding sounds in the knee joints. యూజువల్గా చాలామంది పేషెంట్స్ కంప్లైంట్ చేస్తుంటారు, సార్ నా నీ జాయింట్ సౌండ్ చేస్తుంది అని చెప్పి. యూజువల్గా సౌండ్స్ రావడానికి గల మెయిన్ కారణం పటెల్లో ఫిమరల్ ఆర్థరైటిస్ అంటారు. అంటే మోకాలకి ముందర చిన్న జాయింట్ ఉంటుంది, ఇది కార్టిలేజ్, ఇది మినిస్కస్. సో పేషెంట్స్కి యూజువల్గా మోకాలు చిప్ప భాగము వచ్చి కార్టిలేజ్కి తగిలినట్టయితే సౌండ్స్ చేస్తాయి. అదే కాకుండా లోపల సైనోవెల్ ఫ్లూయిడ్ ఉంటుంది, అది బబుల్స్ లాగా ఫామ్ అయిపోయి బర్స్ట్ అవుతుంది. అంటే ఇంటెన్షనల్గా సౌండ్స్ చేస్తాయి. ఫర్ ఎగ్జాంపుల్ చాలామంది పిల్లలకి చేతులు ఇలా విరుపుతుంటారు, విరపడం వల్ల సౌండ్స్ వస్తుంటాయి. ఇవి క్రాక్లింగ్ సౌండ్స్ అంటారు. ఇంటెన్షనల్గా ఎప్పుడు కూడా చేయకూడదు, బికాజ్ ఇట్ విల్ స్లోలీ డ్యామేజ్ ద కార్టిలేజ్. అండ్ యూజువల్గా క్రాక్లింగ్ సౌండ్స్ ఎప్పుడు వస్తాయంటే మజిల్స్ వీక్ ఉంటే పేషెంట్స్కు చాలా సివియర్ పెయిన్ వస్తుంది. ఇది క్రాక్లింగ్ సౌండ్. ఈ మోడల్ చూసినట్టయితే ఈ నీ క్యాప్ బోన్లో పటెల్లా బోన్ వచ్చి ఈ ఫీమర్ బోన్కి తగ్గడం వల్ల క్రాక్లింగ్ సౌండ్ వస్తుంది. ఎప్పుడైనా సౌండ్ వస్తుందంటే మాత్రం కంపల్సరీగా ఇంటెన్షనల్గా సౌండ్స్ చేయకూడదు. ఒకవేళ సౌండ్స్ వస్తుంటే మాత్రం మీరు డాక్టర్ని కలిసినట్టయితే ఎక్స్రేస్ తీసుకొని పటెల్లో ఫిమరల్ ఆర్థరైటిస్ ఏ స్టేజ్లో ఉంది, 1, 2, 3, 4 అని చెప్తాం. దాంతోపాటు ఒకవేళ స్టేజ్ 1, 2 ఉంటే రెగ్యులర్గా మజిల్ స్ట్రెంథనింగ్ ఎక్సర్సైజ్ చేసి వాస్టస్ మీడియాలిస్ మజిల్ అంటారు, అవి స్ట్రెంథన్ చేసుకున్నట్టయితే క్రాక్లింగ్ సౌండ్ పోతుంది. థ్యాంక్ యూ సో మచ్.